บายดียามค่ำจ้าพี่น้อง เฮ็ดกินให้สองพ่อลูกก่อนพี่น้องเอ้ย ป้าบัวมื้อนี้ป้าบัวบ่ได้ลงนาเด้อ โย่สิลงบ่ได้ค่ะ ลูกค้ามากินเผลอรอบแลงจ้ะ ก็เลยบ่ได้ไปมื้อนี้ จนค่ำจนมืด เมื่อกี้ก็ยังลวกเผลอห้องกะแล้วนี่พี่น้อง แล้วก็สิเฮ็ดอาหารเร่งด่วนให้ลูกกินแล้วจ้ะ กับพ่อเพิ่น กินง่ายๆ เนาะตาพรมื้อนี้ โดย แนวแรกก็กินลุงพรนะ ยินดีต้อนรับสู่ช่องแม่น้องบัวคือเก่าเด้อพี่น้องจ้า มาจ้ะมา ผัดมาม่าจ้ะ ใส่น้ำมันกระเทียมเจียวนี่โลละสิได้หอมๆ ผัดมาม่าใส่ไข่ ต้องกินหยังมากมาย โอ้ย อะไร แล้วก็ ผัดมาม่าใส่ไข่จ้ะพี่น้อง ผักกะหล่ำก็ให้ลูกค้ากินจนเบิด โง่สิผัด ผัดว่าบ่มี ลืมข้าว เออ อย่ามันมีส่ำใดก็กินส่ำนั้น มีส่ำใดก็กินส่ำนั้นนะพี่น้อง กินแบบง่ายๆ อยู่แบบง่ายๆ ครอบครัวป้าบัวลุงพรนะ อาหารจานเดียว อิ่มเมิด อิ่มเมิดครอบครัว โอ๊ย ตะหลิวป้าบัวนี่เนาะ เตือนข้อยแน่เวลาไปซื้อของนะเฮ้ย เตือนให้ข้อยซื้อแน่ตะหลิวผัดนี่ จะแม่นป้าบัวขี้ลืม แค่ไปจดใส่กระดาษมันก็ลืมอยู่ซั่นแหล้ว ไปฮอดก็ได้ น้องบอยก็เสียงรถปั่นยังอื้นๆ อยู่ ผู้ลางคนก็ถามว่าน้องบอยไปไส บ่ได้เฮ็ดเวียกซอยพ่อซอยแม่ เพิ่นไปสีข้าวเด้อพี่น้องเด้อ แบ่งภาระหน้าที่กันไป ข้าวอันลุงพรกับป้าบัวบ่งาม ย่านบ่มีข้าวกิน เว้าง่ายๆ จะไป งานไผงานมัน เออ แล้วให้น้องบอยไปนำรถปั่น บัดนี้เพิ่นก็ปั่นกันเด้ ก็สิมาเอาไว้กิน พ่อน้องบอยกะ ปั่นข้าวกันแล้วก็เอามาเก็บไว้กินเนาะ ข้าวตัวเองก็จักสิได้เท่าใดละ คือพี่น้องเห็นนั่นแหละ มีแต่หมากหญ้าพี่น้องเอ้ย แต่เก่าก็บ่ได้ให้ลูกไปได้ ลุงพรก็ได้ แต่ข้าวตัวเองก็ได้ 100 กว่าแหละ แล้วข้าวตัวเองก็พอแฮง บัดปีนี้มันเป็นตาเอากระดอกกระเดี้ยพี่น้องเอ้ย ก็เลยให้น้องบอยไป หำน้อยอาบน้ำเด้อบ่ แล้วเด้อ แล้วเด้อ แม่แล้วได้นี่ กินผัดเส้นต้องกินทอน โอ้ย มื้อนี้จ่มว่าเมื่อย มื้อนี้ เมื่อวานนี่บ่เมื่อย วานนี่ มื้อนี้เมื่อยเด้แหละ โอ้ย ลองเบิ่งซะแล้ว พายเครื่องเนาะ เอ้ย พายเครื่อง พายเครื่อง โอ้ย เธอกับบุ๊กเป็นบุ๊กเคย เช้าเช้าค่ำน้ำพ่อได้พี่น้องเอ้ย น้องบิ๊กกับปีนี้ เธอเห็นหม่องใดมีหญ้า เธอตัดบ่เป็น เธอก็ห้วยนั่งเบิ่ง พ่อไปหาลงหม่องมีข้าวโลด หม่องบ่มีข้าวพ่อสิตัดเอง หม่องไปแหละจ้ะ ทันฮอดผู้ใดให้ก็กุ้งผ้าๆ ผู้ใดได้แนว พอซะก่อนเด้อ พอเลยเด้ หยุดแล้ว มื้ออื่นก็มัดแล้ว มื้ออื่นมัดหมดมื้อ ย่านกู้บ่แล้ว มื้ออื่นนี่มัดหมดมื้อคนแหละ สีๆ พร้อมพี่น้อง มื้ออื่นนี่มาลุ้นเบิ่งสิได้จักสอบแล้ว ย่านกู้บ่แล้ว พี่น้องเนาะ นี่ผัดเส้นพี่น้อง ผัดมาม่าใส่ไข่ ให้พ่อลูกเพิ่นกิน เจ๊เจี๊ยบ สามสี่คนนี่แหละ เพราะว่าน้องบอยบ่ได้มากินข้าวแลงนำ น้องบอยกินอยู่เฮือนเพิ่นพุ้นละค่ำนี่ เพิ่นก็เลี้ยงข้าวพี่น้อง ยามมื้อเช้าก็บ่ได้กินอยู่ในเฮือนน้องบอยนะ ไปกินอยู่ร้านข้าวพุ้น ไปเลี้ยงข้าว เจ้าของร้านข้าวเด้ ครับ แต่ว่าสิถืกของไผและก็ถืกของป้าบัวก็ยามเที่ยงก็ได้เลี้ยงกับเจ้าพี่น้อง บอกแล้วเด้ว่าตอนบ่าย ตอนบ่ายจังมาเด้อ ป้าบัวว่า แล้วสิถืกร้านใดและเพิ่นก็ได้ คันยามมื้อเช้าก็ถืกร้านผู้ใดก็ได้ย่อข้าวเพิ่นแหละ ไปสี แต่พอน้องบอยก็ไปเปลี่ยนนั่นน้องบอยอยู่ดอก ช่วงนี้นะพ่อว่าอยากไปเปลี่ยนอยู่ เพิ่นว่าบ่เปลี่ยนก็อย่า เพิ่นว่า อยากให้เพิ่นเฮ็ดเวียกเจ้าของอยู่เฮือนเด้ มันก็ได้พักผ่อนแหน่ ซ่ำนี่ก็แซ่บแล้วเนาะพี่น้อง เบิ่งแน่พุ้น ป้าบัวนะจัดให้หนักๆ โลด ไข่ก็เต็มถ้วยหนึ่ง เอิ้นป้าเจี๊ยบเด้อหำเด้อ กิน มีกุ้งใส่เด้เนาะพี่น้อง คือสิแซ่บ มีกุ้งใส่เด้ เนาะ ผัดใส่กุ้ง ผัด ผัดแซ่บนะเนาะ ปลาหมึก เมื่อยๆ นี่เนาะ กินหนูผัดใส่กุ้ง ปลาหมึกแหน่ อุ้ย อยากเด้ วันเสาร์จั่งไปเบิ่งเลย ถ้ามันมี คือสิแซ่บหวา คิดไปซื่อๆ ดอกพี่น้องเอ้ย มันเมื่อยเลยคิดไป เฮ็ดเวียกเมื่อยมันอยาก คือว่า ถึงขั้นตอนเอาลง เอาผักลงแล้วพี่น้อง สิแล้วแล้ว สิสำเร็จแล้ว ของมักน้องบิ๊กน้องบอยเด้อนี่ ของมักน้องบิ๊กน้องบอยได้ผัดมาม่าพี่น้อง มักแต่ได้ ผัดมาม่า ผัดปลาดุก คือเพิ่นมัก ผัดเผ็ด ผัดกะเพรา ผัดกะเพรา เฮ็ดให้กินยามใดบ่เคยติ ติแต่บ่ได้กิน ฟังแน่เว้านะ อยู่ทางในพุ้น ลุงพรก็กินได้หมด ลุงพรก็ มาเด้อ มาเด้อ มากินฮ้อนๆ โลดเด้อ ผัดเส้นนี่ กินกันแบบร้อนๆ โอ้ย ใส่ถั่วงอกเยอะๆ ก็ป้าบัวอยากกิน โอ้ย ได้มะม่วงมา ขาย เขาเจ้ามาฝากขาย โอ้ย อยากจะไป เมื่อยอยู่บ่ หน่วยละ 20 บาท เมื่อยบ่เลยล่ะ มาพี่น้องมา เรียบร้อยแล้วจ้ะ คลุกถั่วงอกให้เพิ่นสุกจักหน่อยก่อน ก็ถือว่าเป็นอันเสร็จสิ้นแล้วจ้ะ ผัดมาม่าป้าบัว เป็นมะเยิ้มมะเยิ้มในจักหน่อยเด้อ เป็นมะลึงทึงถืดในจักหน่อย ว้าว น่ากินไหมคะ น่ากินไหมคะ หอมเชียว น่า เสร็จแล้วพี่น้อง ไป เบิ่งแน่ ผู้ ผู้ เกือบเต็มกระทะเนาะ เกือบเต็มกระทะหนึ่งพี่น้อง ซูมตะกล้อง ซูมตะกล้อง ซูมบ่ โอ้ แต่ว่าดึงๆ เนี่ยตะกล้อง มาพี่น้องมา แม่ อายทวนทวนพุ้น โอ้ย มาแซ่บๆ กับน้องบิ๊กเด้อจ้ะ ผัดมาม่าใส่ไข่ อาหารแลงของครอบครัวป้าบัวง่ายๆ มื้อนี้ จ้ะ มา น้องบิ๊กบ่เว้าพร่ำทำเพลงนะจ๊ะ มามาพี่น้องมามา ติดตามกันเด้อ มาจ้ะ มาจ้ะ สบายดียามแลงพี่น้องมา จะเลิกพักกันเคลียร์เวลาให้กันนะพี่ กินข้าวแล้วแล้วก็เจอตีนบิ๊กบอก เอ้ย กินง่ายๆ เด้อพี่น้องมื้อนี้เด้อ วันพระพร้อม กิน งดกินอาหาร วันพระพร้อม ป้าบัวก็เลยบ่อยากเฮ็ดหยัง วันลอยกระทง ผู้ใดไปลอยกระทงก็ขอให้มีความสุขเด้อพี่น้องเด้อ ป้าบัวบ่ได้ไปดอก น้องบิ๊กก็บ่ได้ไป ขี่รถบ่เป็น มันน่าอะไรไป อยู่ให้ชวนไปบ่ชวน ที่บ้านเฮาบ่มีลอยกระทงนะ บ่มี ออกพรรษาพุ้น หนองกวงทอง กวงทอง มื้อแลงนี่มีงานอยู่หนองกวงทองนี่ ใกล้ๆ นี่ เออ ไปจัดอยู่นี่บ่ เออ ลงเฟซอึกกระทึกอยู่ เจ้าจักก็คือ แต่จริงๆ น่ะ ประเทศลาวน่ะเป็นลอยกระทงอ่ะ ออกพรรษา พรรษาค่ะ เวียนเทียนแล้ว แล้วก็ไปลอยกระทงอยู่นำคลอง ออกพรรษาน่ะ ใจเข้าไป เฮ้ย น่ากระโมงนะ แซ่บบ่บิ๊ก แซ่บไม่หิวละ แซ่บ มื้อนี้ผัดมาม่า มื้อนี้แซ่บแซ่บพี่น้อง เมื่อยกับสัญญาณอยู่ดิโอ้ย สามจีกแล้ว สี่จีกแล้ว ผมก็ได้คำมายังเบิ่งบ่ได้ เอาคำมาอยู่แน่ คือกัน มันเป็นโทรมาข้างนอกให้รู้เรื่อง เปลี่ยนเป็นสีเขียว สองเม็ดนี่ โอ้ย เข้ามาในเฮือนแห้งเน็ตน่ะ ผมเนี่ย ครับ ผมเนี่ย เนาะ ใช่ครับ ป้าบัวยามมื้อคืนน่ะโหลดคลิปในเฮือนบ่ได้พี่น้อง ต้องออกไปโหลดข้างนอกไปแล้ว ก่อนที่หน้าในห้องไป ว้าย ลุง เจ้าแล้วหรือบ่ ว่าซั่น แต่สีแล้วบ่มัน อาจารย์แล้วมัน แล้ว รอรถปั่นอยู่อะ นี่น้องบอยว่า คันบ่ค่ำก็ย่านได้ไปร้านเจซี ถ้าคันค่ำอยู่นี่ก็ย่านแล้ว ยังงึ้งๆอยู่นี่ ยังบ่ได้ไปอยู่ หมู่ของมึงเนี่ย เขา ที่เข้าไปอยู่ ที่เข้าไปอยู่ ที่ของเขาอันพอโด ไปเอาง่ายเหรอ มื้ออื่นป้าบัวจะไปอัปเดตอันกระสอบข้าวน้องบอยให้เบิ่งเด้อพี่น้อง อยู่เฮือนหม่องเจ๊เจี๊ยบอยู่ กระสอบกับปาก ขาดน้ำก็มี น้ำก็มี อยากมา ไปเข้าเอาอันขวดเนาะ ไก่กินให้กับลายมันเหี่ยลงเลย หนูน่ะติ กินบ่หมดดอก ดูเบิดติ มันมากวนฉันน่ะติ เจ้าผมไปใส่หลวงไว้ เอาหลวงไปใส่ไว้เนี่ย เอาน้ำมันมันได้กระไพน่ะไปใส่ ขวด เฉพาะแถวบ้านนี่ เพิ่นจะเอามาไว้อยู่เฮือนป้าบัวนี่ แต่ทางอื่นเอาไปไว้อยู่เฮือนหัวหน้า ก็ปีหน้าเนี่ยเข้ามานี่หรือก็เอาแก่หัว แต่ของเขามันก็แม่ของเขาที่หันต่อแต่รถเขาเด้ มันยาก มึงเขากองเขาแต่ละมึงเขาหนัง มันยังยกกองเขาอยู่เด้ เขากองนะครับ แต่นั้นก็ได้รอดฟื้นนอนกับมันอยู่ สิเบิ้ลอยู่บ่หลังน่ะ ปายุจะมาอีกแล้วนะจ๊ะ จ้า อย่าฟังมาเด้อปายุเอ้ย มื้อใดพี่น้องเอ้ย มื้ออื่นบ่ บอกมันในเด้อ อย่าฟังมาว่าสิเจ็บ มาตอนค่ำ ให้พายุมาตอนค่ำเด้อพี่น้องเด้อ ซอยกันซุกไว้ให้แน่เด้อ แลกกันมาตอนเด้อ เพราะว่ามื้ออื่นสิเก็บกู้ให้เบิด ลุงพรตัดมื้อ กู้ให้หมดไอ้สีแล้วมื้ออื่น แต่กระพังเบิ่งตกมาโลดบาดนี้ มื้อลุกขึ้นมาแต่เช้า ค่อนข้างห้างครับ ลูกชายข่อยแซ่บ เอามาพี่ ผักน่ะ มาพี่ กินมา กินแน่ผักนะลูก มันจะแข็งแรง ต้นหอมซื่อๆก็สิบ่กิน กินไปครับ กินไม่ไหวอ่ะ เป็นไงฮะ ทำหนึ่งในโกโก้เทศกันเนาะ ก็ยุ่งเขาไปล่ำ ตัวละ กินยังไง กินครับ ไม่อร่อยเท่าไหร่ให้สอง มาม่าหกห่อเลยนี่พี่น้อง ป้าบัวทานให้ลูก ครับทุกคนกิน เต็มถาดหนึ่ง ผักมันหน่อย ผักมันหน่อย มีแต่เส้น บ้านกำลังทาน อ้าว ก็ยังเว้าอยู่เดี๋ยวนี้ เบิดบ่ ลูกค้ามาก็เอาให้ลูกค้ากินกับก๋วยเตี๋ยว เอาให้ไปให้มา เบิด ปกติป้าบัวสิใส่กะหล่ำครึ่งต่อครึ่งกับเส้นโลด ข้าวมันแห้ง ข้างเคียงรถติดอ่ะ ไว้ คันข้าวบ่เปียกก็ไว้ ปั่น มันก็นอนอยู่แล้วจ้ะ มันไว้รถคันนี้ นี่ก็รถเกี่ยวข้าวเนี่ย เอาไว้ก็ได้นั่งช่อเขาแล้วก็ได้ก็ได้ อันแม่ย่าก็ไปตัดเอาเลยบ่ เรื่องน่ะ ก็มีหลายอยู่นะเขา จะหาเลาะเอาเลย ปลาหลายแท้บ่ ครึ่งไฮ่ จะไฮ่เดียวไฮ่ลุ่มแล้ว ไม่ใช่เล็กมันรู้ เมื่อยก่อน เวลาตื่นก็ จะปลาหลายแล้วเลย บัดแล้วใกล้ตาหน้าหูอันนี้เนาะ พอได้กินเนาะอยู่ก็ได้ เออ พาดพาดขึ้นมาโลด แต่จะตัดตามหลายเลย มันมัดยากก็ได้ กินมันเบิดได้ อย่าเอาไว้เลย มันเหลือ มันมัดง่าย อย่ามัดง่ายแล้วเจ็บเข่ามันซุ่มนะ รถเขาสิแคบ น้อยผมก็ต้องเอาตอกเลือกกระโดดอยู่ กระยามัน มันสิได้หลายตอก ยังตอกบ่รู้สิอยาก มันก็เลยมันพอกระจอกคนตอกเสียนะ อ่ะ กำหนึ่ง กำหนึ่ง มัดเป็นปอก มัดเป็นปอก ว่ามันจัง บ่ได้ใหญ่นะ เวลาเขาปั่นมันจังง่าย ต้องพาตุ้ยก็ว่าไง นี่ก็พาตุ้ย มัดกับ ก็มาให้ไปตั้งพาตุ้ยก็มาให้หน้าแล้ว เดี๋ยวเลือกเออ บ่ปานใดเนาะ ให้ 2 นะ เต็ม 10 ให้ 2 กินบ่เท่าข้อยยาแล้ว อย่าปลาไม่จะไข่นะ กินเบิด กินแบบนี้แม่เนาะพี่น้อง บ่ต้องให้เหลือแม่ โอ้ย ไปก่อนเด้อบัดนี้ ไป แยกย้ายกันนอนพักผ่อน มื้ออื่นลุยต่อ มื้ออื่นพักผ่อน โอ้ย มื้ออื่นพักผ่อน วันฝนตกพักผ่อน มื้อใดน่ะ ฝนไปวิทย์ลุยต่ออีก ไม่ได้เฮ็ดเลย เริ่มจะต้องตามมื้อกับตัวเอง องค์กรมันเนี่ย แซ่บครับพี่น้อง แซ่บครับมื้อนี้ ใส่กินทั่ว โอ้ย ดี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  เอาแบบนี้แหละ บ่อิ่ม น้องบิ๊กเอ้ย ขี้เล่นได้ความจริงนะพี่น้องเอ้ย คนนะ แม่บอกให้พ่อฉีดยากันวอให้เลย เดี๋ยวก็กัดแม่ เดี๋ยวก็กัดพ่อ จะหลับอยู่แต่ละมื้อ เดี๋ยวแบบขี้เล่นนะ มันก็เล่นขี้ ไปจ้ะ ให้เลยดิ เมื่อยลุงพร แซ่บแซ่บแซ่บพี่น้องแซ่บ อำลาพระจากเลยจ้ะ จ้ะ ขอบคุณ ขอบคุณทุกกำลังใจเด้อพี่น้องเด้อ ขอบคุณทุกการติดตาม ฝากเบิ่งโฆษณาให้ป้าบัวหน่อยเด้อจ้า ไปละจ้า นอนหลับฝันดีกับทุกคนเด้อพี่น้อง ไปละจ้า บ๊ายบาย บาย บ๊ายบาย